హాయ్, ఐఎమ్ డాక్టర్ Balaraju Naidu, Robotic Orthopedic Surgeon at Onus Robotic Hospitals. 40 సంవత్సరాలు వచ్చిన తర్వాత చాలామంది పేషెంట్స్ మా దగ్గరికి సివియర్ నీ పెయిన్ కానీ సౌండ్స్, క్లికింగ్ సౌండ్స్, అంటే ఎస్పెషల్లీ నీ బెండ్ చేస్తున్నప్పుడు సౌండ్ కర్ర అని సౌండ్ వస్తుందని చాలామంది వస్తుంటారు. దీన్ని క్రిపిటస్ అంటారు. సో క్రిపిటస్ అంటే ఏంటంటే ఎస్పెషల్లీ నీ జాయింట్లో పటెల్లా బోన్ ఉంటుంది. ఇది ఇక్కడ ఫీమర్ బోను, టిబియా బోన్, టోటల్గా నీ జాయింట్లో టోటల్ 3 జాయింట్స్ ఉంటాయి. దిస్ ఈజ్ నోన్ ఎస్ కాంప్లెక్స్ జాయింట్. సో యూజువల్గా మనకు నీ జాయింట్లో వాస్టస్ మీడియాలిస్ ఆబ్లిక్ అనే మజిల్ ఉంటుంది, విఎంఓ. దట్ ఈస్ ద మజిల్ లాస్ట్ డెవలప్డ్ ఇన్ ద ఎవల్యూషన్. చాలామంది పేషెంట్స్కి అది యూజువల్గా వెయిట్ పెరిగినా, ఎక్సర్సైజ్ చేయకపోయినా, కింద కూర్చున్నా, మెట్లెక్కినా, ఇండియన్ టాయిలెట్స్ వాడినా వీక్ అవుతుంది. అప్పుడు మనకు ఈ పటెల్లోఫిమరల్ ఆర్థరైటిస్ స్టార్ట్ అవుతుంది. ఏషియన్ పేషెంట్స్లో, ఇండియన్ పేషెంట్స్లో ఇది పటెల్లోఫిమరల్ ఆర్థరైటిస్ ద మోస్ట్ కామన్ జాయింట్. ఎవ్రీ టైం జాయింట్ బెండ్ చేసినప్పుడు సౌండ్స్, పెయిన్. సో మామూలుగా నార్మల్గా మనము ఎక్కువ మంది కింద కూర్చొని తినడానికి ఇష్టపడుతుంటాం. సో కింద కూర్చొని కావలసిన వెయిట్ కంటే ఎక్కువ వెయిట్ ఉంటే కంపల్సరీగా ఈ పటెల్లోఫిమరల్ ఆర్థరైటిస్ ఎక్కువగా వస్తుంది. సో పటెల్లోఫిమరల్ ఆర్థరైటిస్ ఇనీషియల్ సిమ్టమ్స్ ఏంటంటే క్రిపిటస్ సౌండ్స్ రావడం, రెండోది స్లోగా స్వెల్లింగ్, తర్వాత పెయిన్. సో if you are facing this crepitus means immediately you should consult orthopedic surgeon, get evaluated your x-ray. So x-rayలో మనం పటెల్లోఫిమరల్ ఆర్థరైటిస్ గ్రేడ్ 1 అంటే 25% డ్యామేజ్ అయితే అప్ టు 50 గ్రేడ్ 2, 50 to 75 గ్రేడ్ 3 అండ్ 75% కంటే గ్రేడ్ 4. సో 1-2 స్టేజ్ వీ కెన్ ట్రీట్ విత్ ఫిజియోథెరపీ, థర్డ్ స్టేజ్ ఇంజెక్షన్, ఫోర్త్ స్టేజ్ అయితే సర్జరీ చేస్తాం. ఎట్ ఓనస్ రోబోటిక్ హాస్పిటల్స్ వీ హ్యావ్ స్టేట్ ఆఫ్ ఆర్ట్ ఫెసిలిటీస్ లైక్ ఆటోమేటెడ్ రోబోటిక్స్, వర్చువల్ రియాలిటీ, artificial intelligence, CT scan and MRI for accurate diagnosis of knee problems. We treat 95% of the problems without any surgery. At Onus Robotic Hospitals, your responsibility is on us. Please do visit us for any knee pain evaluation. Thank you.